บัดนี้ขอใฝ่ฟังธรรมมหาจาตุกอันประเสริฐ บัดนี้ขออาราธนาลูกศิษย์พระมุนีต๋นผ่านแผ้วขึ้นสู่นั่งธรรมาสน์แก้ว เตสนาธรรมมหาราชกั๋นใหญ่ เพื่อโผดแก่ผู้ข้าตังหลาย อันนั่งถ้า กอยฟัง ธัมมัง ธัมมัง อาราธนัง กะโรมะ สุนันตุ โภนโต ฟัง ฟังลา จุงฟัง มหามูราสัทธาตังหลาย ตังญิงจายหนุ่มเฒ่า อันมานั่งน้อมมานั่งอยู่นาฟัง คนเฮาเกิดมาในโลกอันนี้ บ่ป๊นอนิจจัง ทุกขัง เพราะสังขารัง บ่มีเตี้ยงมั่น ย่อมเกิดแก่เจ็บต๋าย นั้นหากเป๋นธรรมดามา พระองค์กล่าวไว้ว่าอย่าได้ละสา ตั้งแต่เกิดเป๋นคนมา ย่อมตุ๊กขาบ่น้อย ตุ๊กข์หลายอันเป๋นปันหมื่นร้อย ตั้งแต่น้อยเถิงแก่ชรามา ตั้งแต่หนังเนื้อเล็บฟันผุด แข้งขากระด้าง เบิดเจ็บหัวเข่า เบิดเจ็บขี้ข้าง ปวดหั้นปวดนี่ ปอลำคาญนา จ๋ำเปิ้งลูกหลานนั้น ก็ซ้ำมาบ่เหมือนเจ้า ก๋านนา ป้อแม่บ่มีสมบัติอันใดได้ มาปาน โดยบ่มีเงินซื้อไฮ่นาสืบแตนไป ถ้ามีสมบัติไฮ่นานั้น ลูกเต้าต่างก็เอาจ๋า ก๋านได้ไฮ่นาไป ป้อแม่จะเป๋นอย่างใด ใผตึงบ่มาส่องเยื้อ แม้แต่ข้าวสากมื้อ บ่เกยปั๋นยื่นหื้อเลยนา แต่ลูกบางคนนั้น ฮู้คุณป้อแม่ปิดต๋า เถิงบ่มีไฮ่มีนา ก็ยังอุตส่าห์ผ่อเฝ้า เถิงป้อแม่จะเจ็บเป๋นอันใดนั้นเล่า ก็ปฏิบัติเฝ้าฮักษาดูแล เถิงจะเจ็บป่วยเมื่อยล้มเป๋นบาดเป๋นแผล ก็ยังดูแลฮักษาเปลี่ยนผ้า บ่หื้อป้อแม่ได้ตกต่ำนาจา ก้อยอยู่ถ้าลูกเต้าหญิงจาย เถิงป้อแม่จะเสี้ยงจีวิตดับ จิตใจ๋ต๋าย ก็หลับต๋าไปสบาย สู่โลกปายหน้า ถ้าเกิดจะทำดีแล้ว อย่าเอาสมบัตินามานะโก นี้แลนา ต๋าย ฆ่ากั๋นต๋ายละ คำว่าสบายยังตุ๊นะ บ่สบายแล้วนะ นี่เหงื่อแตกพึบๆ เลย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โพธิสัตโต จะ มัทเท จะ สัมโมทะมานา สังฆะขัตติเย อัสสะเมวะ สิงโส จุ จังโก เป ลำดับธรรมเตสนา ก็มารอดมาเถิงมหาราชกั๋นร้อยเรื่อง ส่วนว่าบุญเรืองและนางราชมัทที ก็มีใจ๋อภิรมย์จมจื้นยินดีซึ่งกั๋นไปมา แล้วก็อยู่ในตูบแก้วศาลา อันอินทาธิราชหากแต่งไว้หื้อแก่ต๋น ว่านั้นแลนา จุ จังโก เป เมืองบ้านจุ จักกะพราหมณ์ก็เอาสองกุมารงามเป๋นน้องเข้าสู่ห้องพระนาลัยเสี้ยงหนตางไก๋ไก๋ เหลียวโลดได้ 60 โยชน์ โยงกั๋นนานา เตวดาก็ต๋ามฮักษาบ่ขาดยังสองน้อยราชกุมาร เมื่อพระสุริยะลง ต่ำเข้าสู่ค่ำลับเหลี่ยมเขา พราหมณ์ก็เอาสองกุมารหน่อไท้ผูกกำกุ้งไม้ หื้อนอนเหนือดินทราย ตั๋วมันก็กั๋วต๋ายต๋าย นา เมื่อนั้นนา ดาวไทยยอดสนใจ๋นอนสำราญในปราสาทในเมืองแก้วราชบุรี ในร้อยที จักไก่รุ่งเต๊าก็มุ่งฝันหัน นิมิตฝันมีดังนี้ว่า ต๋นนั่งอยู่ตี้พิจารณากำหันจายบุญนึ่งดำดำเนื้อในมือมันกำเหมือนมีนำเอา ดอกบัวสองดอกมาโดนตั้งไว้ในพระหัตถ์พระกษัตริย์ต๋นนั้น ดรงในหูตังสอง ฝันว่าละอองไกรสอน ปุ้งขึ้นเหนืออก ตกลงมาเหนือตักก็มีแล โส บนเย็น ตั๋วเต้าได้สนใจ๋ สะดุ้งตื่นตังพลันกั๋น รุ่งเจ๊าก็คือพราหมณ์ตังหลาย อันฮู้ต่ำน้อยตวยนิมิตมาสู่ตี้พิจารณากำจิ่งถามดูยังเหตุ เปื้อหื้อแจ้งเจ๋นกำฝันฝูงพราหมณ์ อันจบเพศจึงบอกเหตุถวายสารว่า เตวะ ข้าแด่พระผู้บานเป๋นเจ้า ญาติเผ่าวงศาแห่งพระราชาต๋นบุญมาก อันพลัดพรากไป นั้น ก๋านว่าบ่มีหลานก็ลอยว่าลูกเต้าจักไต่เต้ามาเถิง ในวันนี้จะแล เมื่อนั้นนาเตวดาก็นำเอาสองเจ้ากับพราหมณ์เฒ่าแก่จันลาไปปรากฏแก่ต้าวไท้ในตี้ไก๋ขวงหลวง ตัดตี้ดวงเนตรแห่งต้าวปรมัญสนใจ๋ ต้าวก็วรรณาใค่ยังดูกุมารตังสอง ถามว่า ดูราเจ้าจารี หลานละแก่บุคคลตังหลายมวลมาก ย่อมออกปากยกยอสรรเสริญ ป้อเจ้าใผบ่ได้เล่าติเตียน ป้อเจ้าต๋นมีเปียรบุญมาก ผู้จักออกปากขอถาม เมื่อป้อหื้อตานเกื้อเจ้า ยังความโศกเศร้าสันใด เจ้าจารีจึงกล่าวว่า ข้าแด่ผู้พญาเป๋นเจ้า ป้อพญาเปื้อข้า เมื่อหื้อเปื้อข้าตังสองเป๋นตาน มีความโศกหมองตุ๊กข์ฮ้อนหายใจ๋ฮ้อนไปมา พระจารเนตรา นา เต้าตังกู้ปอแดง กู้นังดวงไฟ น้ำต๋าไหลบ่ใจ้น้อย ปากเมื่อหื้อข้าคอยพระเป๋นตาน บัดนั้นนางแก้วกัณหาจึงกล่าวแก่ผู้พญาเป๋นเจ้า ว่าพราหมณ์เฒ่าผู้หยาบจ๊าตี๋เปื้อข้าโดยเงินเจื้อเกอรี ข้าเขาพบมียามหยาบตันหลัง ข้าขานเป๋นลาย ข้าแด่ผู้พญาเป๋นเจ้า ตี้นั้นนายนางกัณหามาตรรับภาระอาชญาไปพิจารณาจ๊างม้าตังหมู่ข้าญิงจาย สิ่งละละร้อยบ่ขาด สิ่งละละร้อยเป๋นขนาด ไปไถ่เอาสองราชออกเป๋นตาย โจรจักโกเป ส่วนโจรจักกะพราหมณ์ผู้เฒ่าอันเดินมาเถิงตังปราสาทพื้นเจ็ดจั๊นตัง อาสนะอันเจยจมอภิรมย์ ว่าโกศเก๊าน้ำโสดโภชนะอันมีรสหวานหลายยิ่ง กิ๋นเสี้ยงทุกสิ่งเหลือประมาณ ต๋ามความกั้นอันอยากต้องพราหมณ์ บัดนี้นะมันได้ปบของกิ๋นแป๋งต่างๆ นึ่งยังมาจับมอกเหีย ปะลำบูพราหมณ์เฒ่ากิ๋น กิ๋นส้มกั้งกับมันหมู สองมือถูเข้าปาก เยียะจะจูบจะจาบ สะสุยสะสาย กิ๋นตังลาบควายและแก๋งแคเป็ด แก๋งแคเผ็ดเผ็ด วะวีวะวี กิ๋นตังจิ๊นปิ้งและป๋าเผา พราหมณ์เฒ่านามันกิ๋นบ่เลือก มันบ่แยง กิ๋นตังแต๋งและเต้าเก๋ณฑ์ ต้องพราหมณ์เฒ่าใก้ปุมเปิง ฝูงเด็กญิงจายตังหลาย จึงจูงแขน ปกลุกล่างเฒ่า หายใจ๋เศร้าอยู่ ยันยอกยันยอก หวังจักจบ ซ้ำป้อยปองมาแถมเล่า ซ้ำร้ายกว่าเก่าแถมแลนา กะเอายามาลูบไล้ หวังจักได้เบาใจ๋ พราหมณ์หายใจ๋สะอื้นสลดขึ้นหูคอ ปากมัวหมอสาวสาว หายใจ๋เศร้ากลาง กะต๋าบ่หลับเหลือคืนนา เขาก็เตียวไปหาหมอจุแห่ง เปื้อจักแต่งเนื้อพราหมณ์หาย ไปหาหมอหัวฝายก็ว่าคึดขวง ไปหาหมอหลวงก็บ่ได้อยู่ ไปหาเต้าปู่ก็ว่าใหญ่ยำอยู่กำบ่ออก ไปหาหมอหัวงอกก็ว่าสุมาเต๊อะหลาน ไปหาหมอจ้างตานก็ว่าต๋ายเสียแล้ว ไปหาหมอจ้างแก้วก็ว่าผิดเมียมัน ไปหาหมอคำปาน ก็ว่าไปก๊านแข่ง ไปหาหมอหัวแตงก็ว่าเป๋นไอ เป๋นไอ ไปหาหมอคำใบ ก็ว่าไปก๊านแห่งก๋าน หาหมอหัวแตงก็ว่าบ่มา บ่มา ไปหาหมอกุลาก็หนีไปไห้ ไปหาหมออนามัยก็ว่าข้าเจ้าบ่แม่ บ่แม่นะ เขาจึงยกขึ้นมา ดังเก่าก็คือกิ๋นหมากก้างก็เสี้ยงสามถง กิ๋นยาผงก็เสี้ยงสามไต้ ต้องพราหมณ์เฒ่าใก้แตกเสียงดังโต้ง หมู่คนนั่งอยู่งางุ้มงางเงา นั้นอยู่สาวสาว แม่ญิงต๋ายไป 100 ป้อจายต๋ายไปปัน หมู่ตี้ล้นบ่ตันนับปอบ่ได้ บ่ได้ ต้าวปรมาสนใจ๋ก็หื้อรีบส่งสังก๋าน พราหมณ์ผู้บอกหื้ออยู่ปอยาม คนขาหักก็มาหามไปนา คนขาหักย่างจ๊าหื้อมาหามไปหลัง คนแขนป่องหื้อตี้ก้อง คนแขนง่องหื้อตี้ก้อง คนจ้างฟ้อนหื้อตบแสง เอาคนปากแหว่งมาเป่าแน่ เตละเน เตละเน ระเอ ชัดกา พ่องว่าย่างพ่องว่าไป ไป เอาจักเสียพราหมณ์เฒ่าตี้ใด จะจักเสียตี้น้ำก็เอาไว้กิ๋นป๋า จักเสียตี้ต้งตี้นาก็เอาไว้กิ๋นเหนียวเนียง และอี่ฮวกจักยังเสียยังจอมปลวกก็เอาไว้กิ๋นเห็ด จักเสียเก๊าผักเผ็ดก็เอาไว้กิ๋นนาดอก จักเสียตี้ป่าผักดอกก็เอาไว้กิ๋นใบ จักเสียตี้ไก๋ไก๋ก็ส่ำว่า ขี้คร้านจักเสียตี้ใก้หนตาง ก็เตียวว่าจักกั๋วจักเสียตี้ใก้หัวโข ก็จักเอาไว้เตียวไต่เต้า จักเสียใก้ต้นหมากป๊าว ก็กั๋วป๊าวบ่หวาน บ่หวานจักเสียใก้เก๊าตาล ก็กั๋วตาลบ่ใหญ่ บ่ใหญ่จักเสียตี้ใก้เก๊าไผ่ ก็เอาไว้กิ๋นแฮงข้าว จึงจวนกั๋นอยู่สานเจ๊า เต๋มตุ๊กด่านด้าวข้าวตาง เถิงตี้วางพราหมณ์หมู่เขา จึงอู้เจียรจากั๋น เปื้อจักถามหาเล่า นิมนต์สาธุเจ้ามาบังสุกุล เปื้อหื้อเป๋นกูลแก่พราหมณ์เขา ก็ไปอาราธนานิมนต์สาธุเจ้าวัดน้อย ก็ว่ากึ๊ดกวางไป นิมนต์ตุ๊เจ้าวัดหลวง ก็ว่าเฮาไปบ่ได้ บ่ได้ ไปนิมนต์ตุ๊เจ้าวัดใต้ ก็ว่าเฮาบ่เมือ ไปนิมนต์ตุ๊เจ้าวัดเหนือ ก็ว่าเฮาบ่ไป บ่ไป ไปนิมนต์ตุ๊เจ้าวัดใดๆ ก็ว่าเฮากั๋วผี ผู้พราหมณ์หลอกนิมนต์นะ ตุ๊เจ้าวัดวันออกก็ว่ากั๋วสะขม ไปนิมนต์สาธุเจ้าวัดวันตก ก็ไปปะใส่ตุ๊เจ้าจีดกมงย่าง ดูบ่จั้งปันปอนและปันศีล แล้วก็กล่าวว่า อุบาสกะเอ๋ย เฮาขอจักบังสุกุลสักหน้อย สักหน้อย เอาไม้ต่อยกองหลวง แล้วก็ปันปอนหื้อหมู่พราหมณ์ว่า หื้อป้อออกไปอยู่อเวจี กันว่าได้อยู่ตี้ดีๆ ก็ขอหื้อได้ย้าย กันว่าได้อยู่ตี้ฮ้ายๆ ก็ขอหื้อจ๋มอยู่หั้นเมินเมินนะ อย่าได้หนีไปอยู่เมืองฟ้า จุ่งก้มหน้า รับบาปกรรมเวร เมื่อไปอยู่เถิงเตวทัตลุ่มไต้ อย่าได้เกิดมาเป๋นคนซ้ำปอสอง ว่าอั้นแล้วก็กล่าวคาถา ว่า นะโม นะมังคะละมังคัสสามิ กุสละธัมมา กุสละธัมมา กุมภา มีนา เมษา พฤษภา มิถุนา กรกฎา สิงหา กันยา ตุลา พฤศจิกา ธันวา ว่าอั้นนา ก็มีแลเต๊าปรมสนใจ๋เจ้า กันว่าส่งสังฆารพราหมณ์แล้ว เต๊าต๋นแก้วก็ตังหลาย คนตังหลายตี้ก็ย้ายล่องเป่าถามหาข่าวญาติวงศา แห่งพราหมณ์หัวหงอกตุงสันล่องตุ๊กกองคนตังหลาย ตี้หน้ากอง ดังจักปุจักขาด ก็บ่หันเจื้อจ้านบุพราหมณ์มาเมื่อนั้นนา ของนานาบ่มีคนเฝ้าเจื้อ พราหมณ์เฒ่าเป่าเสียสูญก็คนเกิน มูลมั่งในราชโกฏการเล่มสร้างแห่งเต๊าสนใจ๋ ดังเก่าก็มีว่านั้นนาแลนา จบแล้ว บ่มีแล้ว สุดธรรมละ บ่มีแต๊ๆ หมดละ นะ หมดธรรมละ นะ กัณฑ์มหาราชก็ตึกตี้ ตึกตี้ปู่พราหมณ์ต้องแตก แหมกัณฑ์ก็จะเป๋นสักกติ นะ กัณฑ์ก็จะเป๋นกัณฑ์นคร ก็เจิญพระเจ้า เจิญพระเวสสันดรเข้าเมืองไป นะ ครองเมืองเป๋นลำดับไป อ่ะ น้อยนึ่ง เป๋นกาบป๋าย โอ นโต ดูรา สัตถาตังหลาย ตังญิงจายหนุ่มเฒ่า ตี้มานั่งฟังธรรมตั้งแต่เจ๊า เปื้อได้กุศลเล่าตางบุญ อานิสงส์ธรรมดวงนี้ จักได้กำจู อุณโณ เงินคำมั่งมูล กำจูปายหน้า นา หื้อปุรุงสถาปนา จุ่งได้มีอายุเยื้องมั่นยาวนาน ก๋านเตสนาธรรมนั้นก็จบอวสาน ขอลาวงศ์วาน ศรัทธา จุ และต้านผู้ฮู้ ขออย่าได้ติฉินนินตา หากผิดพลาดพลั้งนอกศาสนา ขอกราบสุมา ศรัทธา ใหญ่น้อย ตังป้ออาจ๋ารย์ ป้อหนาน ป้อน้อย โปรดยกโต้ษหื้ออภัย แม้นสุ้มเสียงนั้น ซ้ำบ่เอาไหนนา นับนั่ง ฟังไป เหมือนเสียงอายคนเฒ่า เหตุเตโวตัง มังคะเรนะ มหาราชะ ปัมปัง ติฏฐิตัง อันกล่าวยังห้องธรรมมหาจาติเวสสันดรชาดกกัณฑ์ถ้วนตี้ 11 อันประดับประดา ว่าได้ 69 พระคาถา ก็บังคมสมเร็จเสด็จ สาธุ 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 ป้อแม่ศรัทธาทุกท่าน มหาราชกัณฑ์ใหญ่ จบไปเรียบร้อย 69 พระคาถา ปู่พราหมณ์ก็ท้องแตกต๋าย ตุ้ม วันนี้ป้อแม่ศรัทธาตี้คนใดเกิดปี๋หมา พระเกศแก้วจุฬามณีเป๋นพระธาตุประจ๋ำปี๋เกิด บัดนี้คนปี๋หมา จอ มาเกณฑ์กัณฑ์ธรรมเลยนะครับ ขึ้นไปหมดเลย ป้อแม่ศรัทธาตี้อยู่บ้านตวย ได้ยินเสียง ฟังธรรม พนมมือขึ้น เอาจะได้เกณฑ์กัณฑ์เทศน์กัณฑ์ธรรม บูชาธรรมแห่งพระพุทธเจ้า ยกเอาคุณแห่งพระพุทธเจ้าเป๋นตี้ตั้ง สาธุ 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 อ้าว เติมก่อน เดี๋ยว เดี๋ยว เปิ้นก่ำลังมา ก่ำลังมา อ๋อ เดี๋ยวจ๊าหน่อย เอาแหมยก แหมยก สาธุ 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 มีแหมก่อ หมดเนาะ อ๋อ หมดละ นิมนต์ครับผม ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เจโต กามะกัมหา ฐานะแห่งเจ้าสมณะศรัทธาและมูลศรัทธามีด้วยประก๋านสันใด สะมิชฌันตุ จุ่งปันอุดม จุ่งอย่างจุ่งประก๋านนั้นจุ่งจักมี เตี้ยงแต๊ดีหลี อิทัง เม ญาตีนัง โหนตุ สุขิตา โหนตุ ญาตะโย จะยะสิทธิ ธะนัง ละภัง โสตถิ ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวะสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง ภาวะนะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ในนามคณะกรรมการก็ขอขอบพระคุณท่านพระอาจารย์ ท่านพระครูสถิตชัยพัฒน์นะครับ วัดสันปูเลย เมตตาแสดงธรรมหมดละมวลเรียบร้อย ขอขอบคุณครับผม เอา ป้อแม่ศรัทธา คนงาม วัน คนงามๆ วัดโล่งโมลีทุกท่านนะครับ อยู่วัดโล่งโมลีตั้งแต่เจ๊าถึงบ่าเดี่ยวนี้